হালা মৌলভীবাজারের ফগা। হালা মৌলভীবাজারের ফগা। বুঝছস? ল্যাংটা করে বেরিবো। তোরে দেখিস কিরকম বাইরায়। চাকরির প্রলোভন দেখিয়ে মৌলভীবাজার থেকে মোটা অঙ্কের টাকা নেওয়ার পর বলে মৌলভীবাজারি ফগা। মৌলভীবাজারি যারা প্রতিবাদের ঝড় তোলার অনুরোধ করছি এবং অনতিবিলম্বে এই প্রতারক চক্রকে ধরতে সকলের সহযোগিতা কামনা করছি। আমিও অফিসে আইছি, আইয়া দেখি অফিস তালা মারা, তারপর দিদি আইছইন, দিদিয়ে তালা খুলছইন। আর তো এখন স্যাররে ফোন দেওয়ার পরে স্যারে কইছইন, একজনে এক কথা কইরা, বাবারা কইছইন তাইন সিলেট, আর মিজান স্যার কইছইন শায়েস্তাগঞ্জ। আমি যে সময় কল দি কইছইন তারা দুইজন ঢাকাত। তাইন হাতে হাতে শপথ করাইছইন যেন তুমি কারোর সাথে বলিও না, আমি 20,000 করি সবার কাছ থাকি লইমু, তোমার কাছ থাকি 10,000 টাকা লইমু। তো সব তার অ্যাড্রেস নিছইন, তুমি কিতা করো, জব করো নি, এই নি সেই নি। অ্যাকাউন্টিং দিমু তোমারে, অ্যাকাউন্টিং মানে তোমার কাছে টেকা লেনদেন থাকবে, অনেকে মাঠে গিয়া কাজ করবে, তারা কাজ করিয়া মানে টেকা দিব, তুমি এগুলার টেকা রিসিভ করিয়া ব্যাংকো পাঠাইতে হইবে। 20,000 টেকা দিতে হইব। আমি কই, "20,000 টেকা আমি তো দিতে পারবো না।" তারপর বলতেছে যে, "20,000 টেকা যদি না দিতে পারো, এখন কিছু টেকা দাও।" এখন আমি কইলাম, "স্যার, কিছু টেকা?" কয়, "ধরো 5,000 টেকা নিয়ে আসো।" তারপর কি করলাম, 5,000 টেকা নিয়ে আসলাম পরে, কইতেছে, "4টার ভিতরে টেকাটা নিয়ে আসবা।" আমি 4টার ভিতরে টেকাটা নিয়ে আইছি। নিয়ে আইছি পরে তারপর আমি গেছি কি বাসাত। বাসাত গেছি পরে মানে আবার ফোন দিছে, "5,000 টেকা কালকে আবার নিয়ে আসো।" তারপর আমি বুঝতে পারলাম, মাই 5,000 টেকা দিলাম, কইছে আর লাগতো না, তোমার কাজ যদি ভালাও লাগে, তাহলে তো তোমার আর টেকা দেওয়া লাগবে না, বাকি টেকা আর দেওয়া লাগবে না। আমরা যদি দেখি তুমি চরিত্র ভালা, তোমার কাজ টাজ ভালো, তাহলে তো আর টেকা আমরা খুঁজতাম না। তারপর কিতা করলো, আবার কইছে 5,000 টেকা দাও। আমি কই, "না, আমি আর 1 টেকাও দিতে পারতাম না।" কয়, "1 টেকা না, শুনো, আমি 5,000 টেকা দিতেছি, তুমি বেতন পাইয়া দিও।" আমি কই, "না স্যার, আমি 1 টেকাও দিতে পারতাম না।" কয়, "তুমি 2,000 টেকা দাও, আমি 3,000 টেকা আমার গাইড দিয়া দিতেছি।" জয় খাইল ফাইল লইয়া গেছে গি বেগইরা। যেবালা ও ভাইয়ে 5,000 টেকা দেইন, ও সময় একজন স্যার আগে দিয়ে গেছইন গি, আর একজন স্যারে অনকারে ও দরজা থাকি ও দরজাত যাইন। আমি কইলাম, "স্যার, কিতা অইছে?" অখন কইন, "না, না, আইজ ঢুকাইতা নায়, তে তো তুমরা যাওগি, তুমরা ছুটি।" স্যার, আবার বলেন তো নাম্বারটা। 018। 018। 45। 45। 85। 85। 2168। 2168। বাবা আছে দেখি তো বেশি চাপ দিচ্ছি না। হ্যাঁ, তো এজন্যই তো স্যার। মানে দুইজনে মিলাও, দুইজনে কথা বলো, কথা বললে দুইজনে 2,000 না পারো, 1,000 টাকা দাও, আমি তোমাদের অ্যাপয়েন্টমেন্ট লেটারটা কমপ্লিট করাচ্ছি। BRB Food and Consumer Private Limited, আপনারা দেখইন, আরা জীবন দেখছি হটলাইন নাম্বার অইলো গিয়া হেড অফিসো থাকে, আর ইটারে জোনাল অফিস বানাইয়া তারা নিজর পকেটো থাকে হটলাইন নাম্বারটা। আমি এই নাম্বারো ফোন দিছি, এই অইলো গিয়া দুইটা চেয়ার, তারার দুইজন বড় অফিসারর, আর বাকি এই প্লাস্টিকর চেয়ারগুলা, আর এখানে আরেকটা টেবিল আছে। আর এগুলা শুনছি আমরা ভাড়া আনা অইছে। ঐক্য, শান্তি, শৃঙ্খলা, welcome BBR Food and Consumer Private Limited, govt registration, যে নাম্বারটা আছে, এখানেও আপনি টাকা দিছেন? ওইখানে আমি আমার ওয়াইফরে নিয়ে টাকা দিছি। কত দিছেন আপনি? 5,000 টাকা। আপনি 5,000? 5,000 টাকা দিছি। অনতিবিলম্বে আইনানুগ ব্যবস্থা নেওয়া হোক। প্রশাসনর দৃষ্টি আকর্ষণ করি আমি বিদায় নিলাম। বালা থাকইন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।